생일 축하해. 왜 뭐지? 축하합니다. 다시 시작. 동영상 생일 잠깐 잠깐 잠깐.
생일 축하합니다. 생일 축하합니다. 사랑하는 비담이 생일 축하합니다. 와! 비담아 생일 축하해. 생일 축하해. 자, 이제 케이크 시식. 이것저것 먹는 거 왜 이렇게 웃겨? 황금한테 이렇게 다 보이게 찍어놔야겠다. 장난 가볼까요? 내 발은 왜 앓다? 갑자기? 이거 집에 있잖아. 이거 집에 하나 있잖아. 내가 만든 케이크 단면은 자, 커팅식. 나 찍을래. 짜잔! 자, 다시 끼겠습니다. 어쩌자고.